안겨보는 게 어쩌면 욕심이었을까. 작은 발만 구르던 그 애는 잘 있니? 따라오지 말란 그리움 다 이겨낸 거니? 혼자 들기 힘겨워 아파하던 그 꿈도 다 할 수 없는 우리 얘기 함께 했던 오늘을 새하얀 종이배로 접어 내일로 보내려 해. 멀고 먼 거친 바다를 건너 우리 다시 만날 때 어리고 약한 내가 아닌 그때의 나는 행복하다고 말해주길 바래. 지금은 안녕 만날 그날까지.